আসসালামু আলাইকুম ভিউয়ার্স, সকলরে ওয়েলকাম জানাইরাম ARTV media channel থাকি। আজকে আমরা আইছি আমার বন্ধু জামালর শখর বাগানো। সো আজকে আমরা ইখানো তানর বাগান দেখাইমু, অনেক কিছু আছে বাগানর মাঝে। আর তানর ইখানো বউত কদু ধরছে, আমরা আজকে কদু কাটমু, রানমু, খাইমু। সো জামাল, কিতা খবর, ভালা আছো নি ভাই? তোমার তো খুব সুন্দর বাগান। সো আজকে তো দেখরাম অনেক কদু আছে ইখানো, আমরা একটু দেখাই, কদু দেখাই। মাশাআল্লাহ, খুব সুন্দর সুন্দর কদু ধরছে। জোড়া জোড়া আছে। জোড়া দুইটা এখানো ধরিলছে লাগে না কিতাবা? ও, আরো জোড়া আবার। আচ্ছা, জোড়া জোড়া করি কদু দেখা যায়। অনো আরো দুইটা এখানো দেখা যায়। ও, করে দিয়ে আর তিনটা। আচ্ছা, করে দিয়ে আর একটা। ইটা এখানো ধরলো কিলা ভাই? মাশাআল্লাহ, আল্লায় বরকত দেউক্কা, কদুইন তো খুব সুন্দর বড় বড় অইছে বা। কদু তো আরো ধরে লাগে। ধরে, আরো পুরা গুড়া আছে। ইখানো আমার ভাই আবুলও আছইন, আমরার লগে জয়েন অইছইন আইয়া। আরো আমরার 10, 15, 20 জন আইয়া জয়েন অইবা আশা করাম আজকে, না কিতা বা? জি। আরো 30 জন আইবা। জামাল ভাই, 30, 35 জন আইবা। জামাল ভাই লাগি বললাম, কমিউনিটির অত্যন্ত পরিচিত এবং প্রিয় একজন মানুষ, বহু গুণে গুণান্বিত। আমরার বিশ্বনাথ ইউনাইটেডর ট্রেজারার, আমরার দৌলতপুর এডুকেশন ট্রাস্টর ট্রাস্টি, বিশ্বনাথ প্রবাসী এডুকেশন ট্রাস্টর ট্রাস্টি। তো আজকে তানরে আমরা, তাইন মাঝে মাঝে কদু খাইন আর ফেসবুকো রাখইন। ইটা দেখিয়া আমরা লোভ সামলাইতাম পারছি না, লাগে তানরে কইলাম আমরারে খাওয়াইতে অইবো। ইনশাআল্লাহ কেউ বেজার অইবা না যে আমরা খাইলাম, আপনারে খাওয়াইলাম, আমরা খাইয়া টেস্ট করমু, ভালা অইলে তারপরে আপনারারে জামাল। আচ্ছা, আমরা কদু কাটবার আগে আমরা জামালর গার্ডেনটা একটু আমরা দেখাই। কদু নাই, মুরুগ। ও, কিতা কিতা আছে, মুরুগ আস, আমরা অতা একটু দেখাই। সব জাতর কিতা ফলমূল আছে, প্লাস আরো অনেক জিনিস আছে। ইখানো দেখরাম দেশি মুরুগ আছে। মুরুগ তো আর কেমন আছে বা? আরো আছে নি মুরুগ? একটা মনে হয় এন্ডা ফাড়ের। এন্ডা ফাড়ের। ইতা মুরগে এন্ডা ফাড়ে নি? অয়। দেশি মুরুগ, দেখতা পাররা। খুব সুন্দর দেশি মুরুগ। তাইন ফ্রেশ এন্ডা ইখান থাকি পাইন। কিনিয়া খাওয়া লাগে না। আরো আছে ইখানো পিজিন হল আছে। পিজিন আছে। কবুতরর ফার্ম ইখানোর ভিতরে। ইখানো তো কবুতরর, ইতা কবুতরে এন্ডা ফাড়ে নি? এন্ডা বাচ্চা আছে। এন্ডা বাচ্চাও ফাড়ে নি? জি। মাশাআল্লাহ, ভেরি গুড। ইখানো তো কবুতরর খুব সুন্দর, ইখানো তো অনেক কবুতর দেখা আছে, বা দেখলাম। আছে নি ইখানো মনে হয় 18, 19টা আছে। আচ্ছা, 18, 19টা কবুতর আছে। মাশাআল্লাহ, খুব সুন্দর। আমরা একটু ভিতরে থোড়া দেখা যায় নি? ও, বলছি চাল খুলে লাগছে না, আমরা দেখি। ঠিক আছে। খুব সুন্দর কবুতর অকল। ইখানো দেখরাম বাংলাদেশি কিরার গাছ। কিরা অকল আরো কয়েকটা আমরা খাওয়া অইছে। এই কিন্তু দেশি কিরার গাছ, জি। সুন্দর কিরা ধরছে বা। ইখানো আরো কদুর গাছ আইন আছে দেখরাম। বড় বড় ডেঙ্গার গাছ। ইখানো অনেক সুন্দর একটা বাগান, মানে শখর বাগান। ইগুন মনে হয় নাগামরচর গাছ, নাগামরচর গাছ আছে। ইখানো আরো অনেক মরচর গাছ দেখরাম, খুব সুন্দর মরচর গাছ, কাঁচা মরিচ, আরো ডিফারেন্ট ডিফারেন্ট মরিচ। ওখানো আরো ডেঙ্গার গাছ আছে। ও একটা আনকমন জিনিস দেখরাম, ইটা অইলো গিয়া রুজট পাতার গাছ। খুব সুন্দর রুজট পাতা ধরছে ইখানো। নতুন লেম্বুর গাছ লাগাইছইন আনিয়া, দেশি লেম্বুর গাছ ইটা। ওখানো দেখরাম আরো লেম্বুর গাছ আছে, অরেঞ্জর গাছ আছে, আদা লেম্বুর গাছ। টমেটোর গাছ, বড় বড় টমেটোর গাছ, তো অনেক টমেটো ধরছে বা, বড় বড় টমেটোর গাছ। এদিকে আরো আছে ইখানো টমেটোর গাছ দেখরাম। আরো টমেটোর গাছ আছে। এই মুরুগ তো আরো বারো আইছে দেখরাম। যে রেগুলার ডিম পাড়ে। ইটা আরো একটা শাকর গাছ, ইটার নাম কিতা? এলেন্সা না? কিতা নাম ইটার কইলায়? এলেন্সা নি? হেইসা নাম আর বাঙালি নাম যেটা দেশো কয়। ইখানো তান আরোকটাও আছে। তান গেছে হিউজ একটা কালেকশন দেখরাম। ইখানো আরো ডেঙ্গার বাগান আছে। তান লুবি উরি আরো কিছু। ও আরোকটা কদু ধরছে। খুব সুন্দর একটা কদু, আরো জাতর, ডিফারেন্ট জাতর কদু। ইখানো তানর উরি ধরছে দেখরাম। বিনস। ইখানো আরো অনেক ফুল আইছে গাছর। ইটা কি জাত কদুর গাছ বা? ইটা কি জাত কদুর গাছ? এই যে গাছগুলা দেখা যায়। এটা মিঠা কদু। মিঠা কদুর গাছ। ইটার বাগান তো তুমার বড় বাগান এখানো। মিঠা কদু। আচ্ছা, ইটা কি জাত? ইটা বাংলাদেশি উরি লাগে না ইটা? দেশি উরি আছে। তো উরি পার্টি তো আরো অইবো নি? উরির পার্টি একটা করা লাগবো। ওটা কিন্তু আঙ্গুর নি? উরি, দেখি চাইন, তুমি উরিটা দেখাও চাইন একটু, আমরা তুলা দেখি কি জাত উরি। বিরাট বড় আঙ্গুর। আঙ্গুরর বাগানো আইরাম তুমার, ও উরিটা কি জাত উরি আমারে একটু দেখাইবায় নি? দেশর আইনা উরি। আইনা। আচ্ছা, আইনা উরি ইটা। আইনা উরির বাগান করছইন জামালে এখানো। ইটা বড় একটা বাগান, অনো আরো নিচে দিয়া আরো উরি ধরছে। সুন্দর জো করছে। ও আঙ্গুরর বাগান, ইটা কি জাত বা? এই দেখো আঙ্গুর, ইটা বালা বালা আঙ্গুর আয়। ও, তুমার ইখানো ই সাইডে তো আস্তা, ই সাইড অইলো আঙ্গুরর সাইড। অনো আরোকটা কিরার গাছ দেখরাম, ইটাত ফুল আইছে, ইটাত কিরা ধরে নি? ও, কিরা ধরের। কিরা ধরের। আর দুই একটা খাইলিছি আমরা। আচ্ছা, ওটা আরো একটা মনে হয় বাংলাদেশি কদুর, ও কিতার মিষ্টি কদুর গাছ। তো মিষ্টি কদুর গাছটা ইখানো দেখরাম আরো বড় একটা জার লাগাইছইন। ওটা কইছিলাম আদা লেম্বু, ইটা আসলে হাতকরার গাছ, বাংলাদেশি সাতকরা। আসলে মিন্টর গাছ, মিন্টর গাছ, ফ্রেশ মিন্ট, পুদিনা একটা, ধনিয়া, ইখানো দেশি ধনিয়া, ফ্রেশ ধনিয়া দিয়া সবসময় তরকারি খাইন তাইন। লাইর গাছ, তারপরে ডুঙ্গি, লাই। ইটার নাম অইলো গিয়া আরোকটা বাথুয়া, বাথুয়া না নি? বাথুয়ার গাছ। ইটা লাইর গাছ না কিতা বা ইটা? যেরারে কইতাম পারছি না, সরি আছি, আর যেরারে কইছি তো ইনশাআল্লাহ ইবানে। আচ্ছা, ইগুন দেখরাম আরো কিছু ডিফারেন্ট উরির গাছ আছে। ইখানো উরি ধরছে, কালা কালা। Think black beans আছে। লুবি উরি, লুবি উরির গাছ। ইখানো তাইন খাইলিছইন ফাড়িয়া লুবি উরি যেগুন ধরছিল। আচ্ছা, এখন আমরা দেখাইমু জামালর গার্ডেনো ফ্রুটর গাছ কিতা আছে। একটা অইলো স্ট্রবেরি গাছ। স্ট্রবেরি গাছ তো অনেক গাছ বা, বহুত স্ট্রবেরি গাছ দেখরাম। তুমার তো অনেক স্ট্রবেরি দেখরাম। কেন কন্টিনিউ, তাইলে স্ট্রবেরি গাছ আইন, স্ট্রবেরি বাকিটাইন, তো অনেক বাকিটাইন দেখরাম আছে সাইডে সাইডে। এই গাছটা অইলো গিয়া কিতা, আপলর গাছ। এটা আপেল। ওই যে অনেক আপল ধরছে। মজার আপল আছে, ও লাল আর অয়, আপলর গাছ তো আপল অনেক ধরছে বা। পিয়ার আছে, বালা বালা পিয়ার আছে। পিয়ারর গাছ তো বহুত বড় গাছ, পিয়ার তো ধরছে, হিউজ একটা পিয়ার ধরছে। আমরা কিছু পিয়ার ফাড়িয়া খাইমু, ফ্রেশ পিয়ার। এই গাছ তো বড় গাছ, পাতায় পাতায় পিয়ার ধরছে লাগের বা। ওগুন আরো বড় হইব। ও একটা গাছ কিন্তু আসলে খুব দামি একটা গাছ, আচানক জিনিস। ইটা অইলো গিয়া ফিগস, বেসিক্যালি যেটা ইংলিশ নাম, ইটা বাঙালি নাম কিতা বা? ইটা টিন ফ্রুট নি? Tin fruit. Tin fruit, ওয়াত্তিনি ওয়াজ্জাইতুনি যে সূরা নাজিল অইছিল, ও টিন ফ্রুটর গাছ। ইটা অনেক বড় গাছ। আর ইখানর মাঝে আরো ফুলর গাছও অনেক আছে দেখলাম। চাইনিজ পটল। আমরা চাইনিজ পটলর গাছ আছে ইখানো। চাইনিজ পটল যেটা, ইটার মাঝে খুব বেশি ধরে। ইটা তাইন কন্টিনিউ তরকারি খাইছইন। আচ্ছা, এখন আমরা দেখাইমু। তানর ইখানো একটা জিনিস অইলো গিয়া, বাঁশঝাড় লাগাইল আছে। তানর বড় বড়, বড় বড় বাঁশঝাড় আছে। ইখান থাকি তাইন ও বাঁশ কাটিয়া তানর গার্ডেনিং করতা পারইন। ইনো বড় একটা বাঁশর বাগান ঝাড় আছে। ওখানো আরো বাঁশ আইন দেখলাম বড়া। মাশাআল্লাহ, খুব সুন্দর একটা বাগানো আজকে আইলাম। ও কর্নারে একটা কিতার গাছ আছে আরো। প্লম আছে। ইটা লাগে নিমর গাছ না কিতা, যে বড় গাছ অইছে, মাশাআল্লাহ, ভেরি নাইস। ও আরো একটা গাছ আছে ইখানো, ইটা অইলো গিয়া প্লুমর গাছ। প্লুম দেখরাম, ও কালা কালা দেখা যার বা। ই গাছ আসলে বউত বড়। ও ইটা পাক্কা বড় গাছ উপরে উঠছে গিয়া, প্লুমর গাছ। মাশাআল্লাহ, খুব সুন্দর একটা বাগান বা। ইখানো দেখরাম আলুও রইছে। আলু আছে, আলু তুলমু বাদে। আলু তুলবায় পরে না নি? আমরা ফ্রেশ আলু একদিন খাইতাম অইবো আইয়া। ইখানো দেখরাম আরো একটা কদুর জার বড়। ওই দেখো কদু আছে। ও কদু আছে, ওই তো একটা আইছে। কদু ধরছে। ও সাইডে দি আরোটা কি জাত কদু ধরছে দেখরাম বড়। মাশাআল্লাহ, আল্লায় বরকত দেউক্কা। আসলে খুব সুন্দর একটা বাগান। খুব সুন্দর ফুলর গাছ আইন দেখরাম ওই আছে ইখানো, পাতা সুন্দর। আপনারারে আরোটা জিনিস দেখাই, ইটা আমি কুনু সময় দেখছি না আসলে। ইটার নাম বলে কালা বাতুয়ার গাছ। এই গাছটা আসলে বড় সুন্দর একটা পাতা। ইটা দি মানে শাক খাওয়া যায় না? শাক খাওয়া যায়। মজার শাক হয়। ও, মাশাআল্লাহ, ভেরি গুড। তার নয়া নয়া ডুঙ্গি বানানি আছে। মিন্ট আছে। আন্দর দিয়ে ভিডিও তো নাই। ইটা অইলো গিয়া আরো একটা জিনিস, ইটা দেখাইছি না আপনারারে, ইটা আসলে অইলো গিয়া কুমড়ার গাছ। তানর গেছে এমন কুনু কালেকশন নাই, কুমড়া, বাংলা কদু, চাল কুমড়া কদু, কত জাতর কদু দেখলাম, ডুগি দেখলাম, বড় ডুগি, ছোট ডুগি। আচ্ছা, এখন আপনারারে দেখাইমু আজকে যে কদুগুলা আমরা খাইমু, অগুন কাটা অইবো। মাশাআল্লাহ, খুব সুন্দর কদু। কুনটা কাটা অইবো বা? ও বড়টা না কিতা? আচ্ছা, আপনে বড়টা কাটউক্কা, লউক্কা, বিসমিল্লাহ। আজকে আমরা ইটা বাগানর সবথেকে বড় কদু বা। কত কষ্ট করি আইছি বা। 15 কেজি অইবো মনে হয় ওজন। কতখান ওজন অইবো বা? দেখউক্কা একটু তুলা দি। 15-20 কেজি অইবো। না বা, অততা কইও না বা। অনলাইনো সকলে দেখরা অইছে, হ্যাঁ? 4 কেজি অইবো। হ্যাঁ, 4 কেজি অইবো না। 4 কেজির উপরে অইবো ভাই। 4 কেজি, এইটা আবার 4 থেকে 5 কেজি। এক, দুই, তিন, ওই 5 কেজি অইলে অইবো। ইনশাআল্লাহ। জামাল ভাই। ওটা দিলাই দেন। বাবা, ওটা দিলাই, এক জোড়া অইযিবো নে। আর কিতা? এক জোড়া অইযিবো নে, বাবা। ওটাও কাটিলতা নি? হয়, আর মানুষর লাগি তো আমরা যারা দাওয়াত দিলাম, পরবর্তীতে পার্টি হইতো বা। আপনারা এই যে যত কদু, ইটা তো মানুষ 40 জনে খাইয়া শেষ করতা পারতা নায়, বাবা। আরো ডাবল আইলে সবর দাওয়াত। আস্তা। আপনারা কদুগুইন আমরারে একটু দেখাউক্কা। আবুল, একটু তুলা দে, আর লম্বা করি দেখাইবা নি আমরা আসলে কদুটা কতখান লম্বা। গার্ডেন দেখলাম আমরা আইয়া, খুব সুন্দর একটা গার্ডেন ইখানো করছো। এমন কুনু কালেকশন নাই ই গার্ডেনর মাঝে। আর কদু আসলে অত বড় বড় কদু, বাংলা কদু, ফ্রেশ, খুব সুন্দর কদু। একটা কদুরে আমি ক্লোজ নিয়া দেখাই একটুক। কদুটা খুব লম্বা, বড় কদু। মাশাআল্লাহ, আসলে আমরা এখন আপনারা যারা ভিডিও দেখবা, আপনারা লগে থাকবা, আমরা আসলে রান্দা বাড়া কররাম কিলা দেখাইমু, খানি দেখাইমু, সকলতা দেখাইবার ট্রাই করমু ইনশাআল্লাহ। এই যে আমরার কদু পার্টির, আমরার শেফ আমিনুর রহমান ভাই, তাইন বাগার দেওয়া আরম্ভ করছইন। ইনশাআল্লাহ, তেল ছাড় পরিচিত মানুষ আব্দুল মান্নান ভাই, তাইন পেঁয়াজ কাটা শুরু করি দিছইন। আর তো কদু আছে। মান্নান ভাই, কত সময় লাগবো মনে করইন? আমার তো আর লোভ সামলাইতাম পাররাম না। 1 ঘন্টা বাড়ছে। বাগার শুরু অইছে, আমরা সাউন্ড শুনবা। গরম মশলা দেওয়া অইছে, দারচিনি, এলাচ। ও, নাইস স্মেল আইছে, আমিন ভাই। আদা রসুন দেওয়া। আচ্ছা, আমি গিলতাম, আমিন ভাই। আমি কিন্তু এশিয়ান খানি রানতে পারি না। কালার আইছে। এখন তো অইলো গিয়া একটা গরান বারাইতে অইবো। গ্রিন চিলি অইলে দেওয়া অইবো। পাঁচফোড়ন। Rice already ready অই গেছে তরকারির আগে। পেঁয়াজ ছাড়া। সবচেয়ে মজার জিনিস যেটা আমরা, বিশেষ করে সিলেটি অকলর শুটকি শিরা, শুটকি শিরা না অইলে আমরার কুনু পার্টি জমে না। শুটকি শিরা মানে গার্ডেনর সব যত সবজি দিয়া দেয়। আমরা যদি পেঁয়াজও যদি খাই তো মজা লাগবে। পেঁয়াজ কিছু ভাজি দেয় না, ভাজিয়া। আর পরে গেট ছাড়ি দিবা, আমিন ভাই দেউকা। মিট ছাড়বা। ভাই, কেন 5 থাকি 7 কেজি মিট আছে। 8 কেজি বা? 8 কেজি নি, 8 কেজি মিট আছে, মোটামুটি একটা কষির সামানা হয়ে গেছে এখানে। গরু মাংস তো। ওই একটা কষির মাঝে 8 কেজি হয় না বা? আমি এর বাদে কদু কাইট্টা ছাড়বা নি? কদু পরে ছাড়বো। আমি আসলে এটা ফ্রেশ গাছ থাকিও মাত্র পারছি তো নাই। বেশি সময় আগে দেই, তো ওই বড়িটা, কদু গলিয়ে দেয়। কদু পাটির, কদু কাটর। বিসমিল্লাহ কইছেন নি আমিন ভাই? বিসমিল্লাহ। বিসমিল্লাহ, বিসমিল্লাহ কইয়া শুরু হইছে আপনার। এখন কদু কাটা হইব। কদু কাটা ওর দেখউক্কা আপনারা। না বা, চাক্কু ছোট নাই নি, চাক্কু দি ফুটাইতে পারো না। আর বাইরে তো নাই নি, তা বাঙ্গারেঙ্গা আর তো নাই নি। আমিন ভাইর যেলা মাত, ওলা কাম, ওলা গুণ, সব। না বা ভাই। আমরা আমি সব গুণে গুণান্বিত অইলে গিয়া আমরা আমিন ভাই। মানে সব দিক দিয়ে পারফেক্ট। ওটা জামালে কাটতে পারো। ওটা জামালে কাটতে পারো। আর আমরা দেখি আর কুত্তানি করা যায়, একটা বাকল দিই। বুঝা যায় আমরার কারি আর একটা বাড়বো নি, আইটেম আর একটা বাড়বো। রাতে থাকতে হয়। আমরা বাঙালি এমন এক জিনিস, সবতারে আমরা কামো লাগাইতাম পারি। ওই দেখউক্কা, আমরা কদুর যে স্কিন যেটা চামড়া, এটা দিয়া আমিন ভাই প্ল্যান করছইন একটা সবজি বানাইবা, ভাজি বানাইবা। শেফ, আমরা মান্নান ভাই। তাইন আসলে সকল আই গেছে তাড়াতাড়ি বা খাওয়া হইতো। বালা শেফ, কিন্তু আমিন ভাই থাকার কারণে তাইন অ্যাসিস্ট্যান্ট হওয়া লাগছে, কারণ আমিন ভাইর সামনে সব কাজ। আর এই মোটামুটি কাছাই গেছে। গেরান আছে বা। ইনশাআল্লাহ গেরান আছে আমরা। ইয়া, ইয়া, কালার হইছে বা। আপনারে আনাইরাম ওটা। আমরা আমিন ভাই এনকু স্পাইস দিরা কদুর মাঝে, কারির মাঝে। মান্নান ভাই সহকারী, আমিন ভাই আজকে শেফ। আপনি যদি মিস করেন, তো পস্তাইবা। এদিকে আমি আপনারে ব্যবস্থা করি আনাইরাম। মরিচ দিতে হবে। স্পাইস। জামাল, পাপরিকা কোনটা আছে রে, করো। কদু রেডি হয়ে গেছে, কদু ছাড়া হয়ে যাব। কি নাইস কালার বার হইছে। এখন আমরা কদু ছাড়ি দিই। না, না, কদু, কদু টাইম যাবে। আমরার পক্ষ থাকি আজকে ফুল দেওয়া, আর এটা ফুলটা আনা হইছে কিন্তু ভাবির লাগি। আর রিসিভ করে আমরার বন্ধু জামালে ফুল আর চকলেট। আমরা গার্ডেনো ফ্রেশ ধনিয়া কদু তরকারি দিবার লাগি তুলাও না কিতা ভাই? ওই, কদু, কদু তো হইব ধনিয়া। এটা আমরাও নিই। কাঁচামরিচও তো তুলা হইছে আগে, যেগুনি কিন্তু তো আমরা রেকর্ড করছি না। ওই, এটা জ্বর। গার্ডেনর কাঁচামরিচ। এটা গার্ডেনর। ওই সকলটা অর্গানিক। আমরা আজকে সবটা অর্গানিক। সব অর্গানিক জিনিস দিয়ে খাইতাম। ওই যাব। ওয়া ভাই, এক বল হই যার, ওই যাব। আজকে কদু ছাড়া হই যার। আমরা ছাড়লাম আজকে, আমরা এখানে দুইটা কদু আমরা ইয়ে করছি। বিসমিল্লাহ কই দিও দিবা। ওই, বিসমিল্লাহ, আলহামদুলিল্লাহ, সকল। বিসমিল্লাহ, আল্লাহ তুমি বরকত দিও বা কদুর মাঝে বা। ইয়া। আলহামদুলিল্লাহ। পয়লা শেফে ছাড়ছইন, বাদে অ্যাসিস্ট্যান্ট শেফে ছাড়ছইন। সব গাছর ভাই, সব গাছর আজকে অর্গানিক। খুব সুন্দর কারি। যারা যারা আইবার কুইক আইউকা। শেফ হইলে গিয়া মাস্টার শেফ। আমিন ভাই। কিলা লাউ পাটি চলে। লাইট ধরিয়া। আজকের ই কাঁচামরিচ, নাগামরিচ সব গার্ডেনর, অর্গানিক গার্ডেনর পাতা দিয়া শুটকি শিরা। আর 20 জনে খাইয়া শেষ করতা পারতা নায়। সকলর প্রিয় জামাল ভাই, জামাল ভাই। আমার সকলর প্রিয় জামাল ভাই, জামাল ভাই মানে যে আমি একটু বিজি সময় দেখা লাগে। আমার জামাল ভাই দৌলতপুর ইউনিয়নের চেয়ারম্যান হইতা, চেয়ারম্যান হইতা, আল্লাহ তাইনরে কবুল করতা এবং সুন্দর।